హలో ఫ్రెండ్స్, నమస్తే. వెల్కమ్ టు ఆర్ఎన్ మీడియా. ఈ వీడియోలో మనమైతే తెలుగు ప్రజలకైతే ముఖ్యంగా చల్లటి కబురే అని చెప్పొచ్చు. ఎందుకంటే మనకు గత 2 రోజుల నుంచి అక్కడక్కడ ఒక మోస్తారు వర్షాలైతే కురుస్తూ ఉన్నాయి. మనం గతంలో చూడడం జరిగింది ఏంటంటే మనకు 2 సముద్రాల్లో కూడా మనకు తుఫాను వాయుగుండాలు అయితే ఏర్పడ్డాయన్నమాట. దాని ప్రభావంతో మనకు గత 2-3 రోజులుగా వర్షాలైతే కురుస్తూ ఉన్నాయి. సో ఇది ఏంటంటే మనకు ప్రాంతం మార్చి ప్రాంతం అయితే కురుస్తూ ఉంటాయి. అంటే ఈరోజు ఒక ఏరియాలో పడితే నెక్స్ట్ వచ్చేసి మళ్ళొక ఏరియాలో అయితే పడతా ఉందన్నమాట. కంటిన్యూగా అయితే మనకు ఒకే ఏరియాలో అయితే పడతలేదు. అంటే ఇది తుఫాన్ ప్రభావంతో పడుతున్న వర్షాలను మనమైతే ఇక్కడ గమనించవచ్చు. అయితే ముఖ్యంగా మనము ఈ సైక్లోన్స్ చూసుకున్నట్లయితే అరేబియా సముద్రంలో ఏర్పడింది. ఆ తర్వాత నెక్స్ట్ వచ్చేసి మనకు ఇటు బంగాళాఖాతంలో కూడా ఏర్పడింది. మనకు ఈ అరేబియా సముద్రం మీదుగా వస్తున్న తుఫాన్ ప్రభావంతో మనకైతే తెలుగు రాష్ట్రాల్లో, అలాగే మనకు మహారాష్ట్ర కానీ, తమిళనాడు, కర్ణాటక ఇటు కూడా వర్షాలు అయితే కురుస్తూ ఉన్నాయి. సో ఇది ఎంతవరకు మరి పంటలు చాలామంది రైతులు ఏంటంటే ఇది వర్షాలు కురుస్తున్నాయని చెప్పేసి పంటలు అయితే పెడతా ఉన్నారు. సో అది మరి ఎంతవరకు సక్సెస్ అవుతుందైతే మనం చెప్పలేము. ఏంటంటే మళ్ళీ ఇప్పుడు మనకు నైరుతి ఋతుపవనాలు ఇంకా అయితే రాలేవు. ఈ మధ్యకాలం నాటి గత 2 రోజుల క్రితమే మనకైతే కేరళకి అయితే వచ్చినాయి అన్నమాట. ఆ తర్వాత మనకు తెలుగు రాష్ట్రాలు రావడానికి టైం అయితే పడుతుందని మనకు హైదరాబాద్ వాతావరణ శాఖ అయితే చెప్పడం జరిగింది. అంటే మనకు జూన్ 15, 16 డేట్లలో అయితే వచ్చే అవకాశం ఉన్నట్టయితే చెప్తా ఉన్నారు. సో మరి ఈ తుఫాను ప్రభావంతో కురుస్తున్న వర్షాలకు చాలామంది రైతులు అయితే పంటలు అయితే పెట్టిస్తూ ఉన్నారు. సో మీకు వాటర్ ఫెసిలిటీ ఉంటే ఖచ్చితంగా పెట్టుకోవచ్చని మనమైతే చెప్పగలుగుతాము. అయితే చాలా ప్రాంతాల్లో ఇంకా వర్షాలు కురవలేదు కూడా. సో వాళ్ళైతే నైరుతి ఋతుపవనాల కోసం వెయిట్ చేస్తూ ఉన్నారు. సో అయినప్పటికీ నిన్నటి నుంచి అయితే చాలా ప్రాంతాల్లో వర్షాలు అయితే కురుస్తూ ఉన్నాయి. సో ఇలాంటి వీడియోల కోసం మన ఛానల్ని ఇప్పుడే సబ్స్క్రైబ్